พวกอันอยู่นำบ้าน หรือพวกวัดบ้านๆ ที่บ่มีการภาวนา ฝึกสอนภาวนาเดินจงกรม ให้พากันหัดสวดมนต์แหน่ พากันท่องเอาคำสอนพุทธเจ้า สัจจายะนี่แปลว่าระลึกนึกถึงคำสอนพุทธเจ้า สาธยายในตนเองนั่นแหละ เป็นการบันทึกทรงจำ เพื่อไว้สิบอกกล่าวในคำสอนพุทธเจ้า หรือสวดมนต์ทำวัตรก็ว่าไป วัดใดก็ตาม บ้านใดก็ตาม และบุคคลใดก็ตาม ที่ขยันหมั่นสวดมนต์ทำวัตร อันนั้นแหละสิเป็นที่พึ่งสุดท้ายบัดตายไป แม่นเฮาสิรู้ภาษาหรือบ่รู้ภาษาก็ซ่าง บัดตายแล้วเฮารู้ดอก ภาษาใจ ตอนนี้เฮาบ่รู้ก็ซ่าง แต่ในการสวดมนต์ต่างๆ ที่ออกเสียง คือพวกเฮาทำวัตรทุกมื้อทุกมื้อนี่ มันสิเป่งพลังลมออกจากท้องมาสู่ผ่านปอด เฮ็ดให้ร่างกายสั่นสะเทือน ร่างกายตัวนี้สั่นสะเทือน แล้วก็คำสวดในหั่น มันมีแต่คำดีๆ เด้บัดนี้ มีแต่คำดีๆ เฮ็ดให้เลือดสูบฉีดอยู่ในกาย เกิดกลายเป็นเลือดพลังดี เป็นอิหยังที่เกี่ยวกับโรค เกี่ยวกับเลือด เกี่ยวกับหัวใจ เกี่ยวกับตับ เกี่ยวกับปอด เกี่ยวกับสมอง สิเลือดหมู่นี้ก็สิได้รับพลังงานที่เฮ็ดให้ร่างกายนี่ผ่อนคลาย เป็นการฟอกกายอีกอย่างหนึ่งเด้ เป็นการฟอก เรียกว่าฟอกธาตุ ถ้าสิเว้าก็คือขังๆ แม่น ก็เป็นการฟอกธาตุฟอกขันธ์ของตัวเองไปอีกอย่างหนึ่ง แต่ก็เสียงสวดมนต์นี่เป็นเสียงกระแสเสียงธรรมของพระพุทธเจ้าเด้ มันสิดังกังวานออกไป พวกนั้นคือเฮาพวกทำวัตรนี่แหละดังไปประมาณบ่ได้ พร้อมกับจิตเจตนาที่พวกเฮาสวด ที่พวกเฮาสาธยายกันนี่ คือทำความเคารพนอบน้อมพระพุทธเจ้าเด้ สวดด้วยความเคารพนะ ด้วยใจบริสุทธิ์ บริสุทธิ์หมายถึงว่าบ่ได้หวังเครื่องตอบแทน บ่แม่นสวดขอร้องอ้อนวอนให้มาดลบันดาลอิหยังให้เฮา แต่ว่าเป็นการสาธยายคำสอนของพระพุทธเจ้า ทรงจำไว้แต่บอกกล่าวในรุ่นต่อรุ่นต่อไป เป็นพลังงานดี เป็นความรู้ดี แล้วก็ผู้ใดที่สวดมนต์อยู่ตลอดตลอดจั่งซี้ หมู่ท้าวสักกะตังหลายเพิ่นสิพนมมือมาเองดอก คือเพิ่นสิเคารพเด้พวกนี้ เรียกว่าปุริสธรรม บุคคลที่มีธรรมประจำใจของคนผู้นั้น แม้มีอย่างใดอย่างหนึ่งเขาเจ้าก็เคารพดอก พระอินทร์ ตลอดทั้งนายมาตุลีเทพบุตร เวลาสิออกไปพุ้นเด้อพี่ เพิ่นสิพนมมือก่อน พนมมือไหว้ไปในทิศทั้งเจ็ด เนี่ย ทิศทั้งเจ็ดนี่บ่ได้แปลว่าทิศใต้ทิศเหนือเด้ บ่ได้แปลว่าทิศตะวันออกเด้ บ่ได้แปลว่าจั่งซั้น บุคคลผู้เรียกว่าทำวัตรสวดมนต์ ระลึกนึกถึงคุณของพระพุทธเจ้า บุคคลที่เลี้ยงบิดา เลี้ยงมารดา อ่อนน้อมถ่อมตน เลี้ยงบุตรและภรรยา ภรรยาผู้เลี้ยงบุตรและสามีด้วยความซื่อสัตย์หยังก็ว่าไป ตลอดทั้งบุคคลผู้ทรงฌานเจริญฌาน และบุคคลที่ภาวนา นี่เจ็ดบุคคลประเภทนี้ ท้าวสักกะ ตลอดทั้งมาตุลีเทพบุตรทั้ง แล้วก็ท้าวมหาราชทั้งสี่ให้ความเคารพ แล้วจึงบอกว่าสิมีพวกเทพเทวดาทั้งหลาย เขาก็สิปกปักรักษาเฮาเองดอก ในขณะที่เฮาทำจิตที่เป็นกุศลนั่นเอง เรียกว่าทำจิตเป็นกุศล สิ่งเหล่านี้ โดยร่างกายของแต่ละคน แต่ละคนก็สิได้รับ เรียกว่าฟอกธาตุฟอกขันธ์ก็ว่า โรคภัยไข้เจ็บบางอย่าง ที่หนักก็ค่อยทุเลาลงเอง ที่เบาก็หาย ที่บ่ทันได้เป็นก็อาจจะบ่เป็นเลย แต่เฮาทำเป็นประจำเด้ การสวดมนต์มีพลังมหาศาล มันแม่นความเพิ่นเบิดเด้ เพราะว่าการสวดมนต์นี่บ่แม่นแค่ว่าเฮาสิสวดไปโดยประเพณี หรือเฮ็ดสืบต่อกันมาซื่อๆ เด้ ถ้าเฮาสวดด้วยความเคารพนอบน้อมในคำสั่งสอนพระเจ้า ระลึกถึงพุทธคุณ ธรรมคุณ สังฆคุณ ตลอดทั้งบทต่างๆ ที่พระองค์ท่านแสดง ธรรมจักร อทิตตปริยายสูตร อนัตตลักขณสูตร หรือทุกๆ บทที่พระองค์แสดงออกมานั่นแหละ รัตนสูตร มื้อนี้ บทยานีนั่นแหละ รัตนสูตรก็เลย ยานีทภูตานิ สมาคตานีนั่นแหละ หรือเมตตาสูตร บทกรณียบท แล้วก็บทต่างๆ ที่เป็นวิรูปักเข เป็นบทที่ทำความผูกมิตรซึ่งกันและกันกับหมู่เหล่าตระกูลงูพวกนี้ ทุกบทที่ออกจากพระโอษฐ์นะ ล้วนแล้วแต่มีพลังมหาศาลทั้งนั้นแหละ เพราะว่ามันเป็นคำสอน แล้วมันก็เป็นความเชื่อมโยงว่าเฮาเนี่ยบ่ได้เป็นศัตรูกับไผ เป็นมิตรกับทุกชีวิตสรรพสัตว์ล้วนๆ นะ บทสรรเสริญคุณของพระองค์เอง มหาธารณปริตรมื้อนี้ แล้วก็บทเสริมต่างๆ แหละ เฮ็ดไปเถอะ แรงสะเทือนในช่องท้อง ตลอดทั้งปอด ตลอดทั้งกล้ามเนื้อต่างๆ ร่างกายนี่สิได้รับความผ่อนคลาย บางคนก็เกิดอาการปีติในขณะสวดมนต์ นั่นแหละอาหาร อันนี้เป็นอาหารใจนะ เป็นอาหารใจ อย่างสั้น นี่ก็เลยว่าอยากให้ทุกคนนั่นน่ะ ฝึกหัดพากันท่องแหน่ บทปฏิจจสมุปบาทมื้อนี้ก็ท่องไป อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป ท่องเป็นภาษาไทยก็ได้ อวิชชาปัจจยาสังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง ถ้าคนชินในการสวดบาลีแบบนี้ก็สวดไป กว่าสิตายมันยังบ่รู้ความหมายดอก ถ้าได้ในภาษาที่มันแปลเอาไว้แล้วก็เอาไปตามแปลก็ได้ มันบทสั้นๆ หนึ่ง ว่าก็คำว่าปฏิจจสมุปบาท ทุกสิ่งทุกอย่างย่อมมีเหตุที่เกิดให้เกิดขึ้น และมีปัจจัยส่งเสริมกันให้เกิดความสำเร็จนั่นเอง ว่าสิ่งนี้มีสิ่งนี้จึงมี อิมัสมิง สติ อิทัง โหติ เฮาบ่ว่าทั้งเบิดก็ได้ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณังปัจจยานามรูปัง เฮาเว้าภาษาบาลีจั่งซี้ก็ได้ หรือผู้ที่ท่องจำโดยบทแปลได้แล้วก็ เพราะความไม่รู้นั่นแหละ เป็นเหตุเป็นปัจจัยให้สัตว์ทั้งหลายคิด แต่ไม่เกิดสังขาร สังขารเป็นปัจจัยเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะเป็นปัจจัยบังเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหา ตัณหาเป็นปัจจัยเกิดอุปาทาน อุปาทานเป็นปัจจัยบังเกิดภพ นะ ภพเป็นปัจจัยบังเกิดชาติ ชาติเป็นปัจจัยบังเกิดชรามรณะ โสกปริเทวทุกข์ทั้งหลาย สัตว์ทั้งหลายอาศัยความไม่รู้ จึงคิดไปต่างๆ นานา เพราะเชื่อความคิดของตนเอง จึงทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด การเกิดมีขึ้นด้วยเหตุประการฉะนี้ อวิชชายา ตเววะ อเสสะวิราคะนิโรธา สังขาระนิโรโธ วิญญาณนิโรธา วิญญาณนิโรโธ นามรูปะนิโรธา นามรูปะนิโรโธ แต่เฮาสิบอกบาลีก็ว่าไป เมื่อเฮาได้รับพระสัทธรรม คือได้ตื่น ได้รู้ตามความจริงแล้ว ความคิดทั้งหลายถูกสงบระงับนะ จากว่าความคิดทั้งหลาย เราจะไม่เชื่อความคิดอีกต่อไป เราจะไม่เชื่อความเห็นของตัวเราเองอีกต่อไป การเข้าไปสงบระงับ ดับความคิดหรือหยุดคิดนั่นแหละ สัตว์ทั้งหลายจึงไม่อาจสามารถนำอวิชชาโทมนัสไปเกิดได้ เพราะหมดเหตุหมดปัจจัยในการคิด เมื่อความคิดถูกระงับลงแล้ว วิญญาณกลับเกิดขึ้นไม่ได้ เมื่อวิญญาณเกิดขึ้นไม่ได้ นามรูปเกิดขึ้นบ่ได้ อายตนะเกิดขึ้นไม่ได้ ผัสสะเกิดขึ้นไม่ได้ เวทนาเกิดขึ้นไม่ได้ ตัณหาเกิดขึ้นไม่ได้ อุปาทานเกิดขึ้นไม่ได้ ภพเกิดขึ้นไม่ได้ ชาติชราและมรณะทั้งหลาย จะเกิดขึ้นมาได้จากที่ไหนกัน นั่น ลงจั่งซี้ก็ได้นะ บทนี้หังมีพลังมหาศาลเด้อ ปฏิจจสมุปบาท ซึ่งเวลาพระพุทธเจ้าเพิ่นสิอยู่โดยเฉพาะพระองค์เอง เพิ่นก็สิเรียกว่าหาเหตุและปัจจัยทั้งหลาย ถ้าสิเว้าโดยภาษา โดยหลักการ พุทธเจ้าที่สาธยายปฏิจจสมุปบาทมากที่สุด หังบ่แม่นว่าอันเก่าเด้ อันใดก็ได้ที่มีเหตุที่เป็นปัจจัย หรือบางทีเพิ่นก็ใส่ญาณของเพิ่นเอง โดยว่า คือจั่งว่าโจรองคุลิมานผู้นี้ มีเหตุเกิดมาจากใด แล้วสิมี ปัจจัยอันใดสิเฮ็ดให้โจรองคุลิมาลนี่สามารถบรรลุธรรมได้บ่น้อ นี่ เป็นหยัง นี่ เพราะสิ่งนี้มีสิ่งนี้เป็นหยัง เป็นอะไรน้อ นี่ องคุลิมาลจึงทำการฆ่าคนได้เพียงนี้ มันก็ไล่ไปนั่นแหละ โอ้ เพราะว่ามีการอาฆาตกันมาแบบนั้นแบบนี้ ก็ไล่ไปไล่ไป นี่แหละ เพราะสิ่งนี้มีสิ่งนี้จึงมี จึงมีแบบนี้ มันก็ไล่ไป องคุลิมาลนี่สามารถบรรลุธรรมได้บ่น้อ นี่ อ๋อ สามารถบรรลุได้ แล้วบุคคลผู้ใดน้อสิเป็นผู้สามารถเฮ็ดให้บรรลุได้ ไล่เบิ่งพระสาวกทั้ง 80 องค์แล้ว ไล่ขึ้นไปอีกก็บ่มี เว้นจากเราตถาคตนั้น ไม่มีผู้อื่นผู้ใดที่จะทำให้องคุลิมาลบรรลุได้เลย เพิ่นว่าเหตุใดแบบองคุลิมาลจึงจักเชื่อเรา เพิ่นก็ไล่ไปฮอดอดีตเพิ่นพุ้น สมัยที่เพิ่นเป็นรุกขเทวดา ได้ปราบพญาโปริสาทมั่ง ได้ปราบรากษสมนุษย์กินคนมั่ง นี่จั่งซี้ อ๋อ มีเราเท่านั้น เพราะองคุลิมาลเคยจำยอมหรือแพ้ ถือเราเป็นครูเป็นอาจารย์เป็นหัวหน้ามาโดยตลอด ฉะนั้นจำเราต้องไป นี่เรียกว่าปฏิจจสมุปบาทสำหรับเพิ่น จั่งว่าหัดสวดมนต์ไว้มั่ง หัดสวดไว้ บ้านใดหลังใดก็ช่างมา สุขภาพเฮาก็ค่อยดีขึ้นไปเองหนึ่ง การเงินการงานก็สิมีขึ้นมาเด้ แต่ว่าเฮาต้องเฮ็ดแหน่ 3-4 เดือนแหน่ สิ่งเหล่านี้ก็ดี โดยเฉพาะการสวดออกเสียง การสวดออกเสียงพอประมาณนี่แหละ พวกเฮาทำวัตรนี่ ออกเสียงดังอยู่ เฮาก็ออกเสียงดังอยู่ พวกเฮาทำวัตรซุมื้อซุมื้อนี่ สวดออกเสียงพอประมาณ คือบ่ให้เสียงมันไปรบกวนชาวบ้านเขา บ้านใกล้เรือนเคียงหมู่นี่นา เฮาทำวัตร อะระหังสัมมาสัมพุทโธภะคะวา นี่ พุทธังภะคะวันตังอะภิวาเทมิ นี่พอประมาณ บ่ดังเกินไป บ่เบาเกินไป มันก็สิเฮ็ดให้พลังงานใน เรียกว่าอาหารอันเป็นทิพย์สำหรับใจแน่นะ กุศลมันก็สิได้เกิดนะ เมื่อความผ่อนคลายทางจิตใจของเฮามันถูกผ่อนคลายลงมา ทางร่างกายธาตุทั้งสี่ก็ถูกปรับลงมาให้อยู่ในความสมดุล เว้าลัดเอาว่าสมดุล ทีแรกมันก็อาจจะขัดๆ คาๆ ข้องๆ มีนั่นมีนี่ เป็นนั่นเป็นนี่อยู่นั่นแหละ แล้วเฮาสวดมนต์สาธยายธรรม ดูเข้า ดูเข้า มันก็สิปรับธาตุปรับให้ความเกิดความสมดุลเองดอก และยังเป็นการสั่งสมกุศลเด้นี่ นี่แหละ สัพพะปาปัสสะ อะการะณัง กุศลัสสูปสัมปทา ก็เลย สั่งสมสิ่งที่มันเป็นกุศล อันเป็นอาหารทางใจ สิ่งเหล่านี้สิไปกับใจเฮาเลย สิไปกับใจ สิไปกับจิตของเฮาเลย บ่ว่าเกิดภพใดชาติใดก็ช่างเถอะ ถ้ามันบ่ทันได้ถึงที่สุดแล้ว สิ่งเหล่านี้ที่ถูกบันทึกเป็นสัญญาเอาไว้ เป็นสัญญาไว้ในใจเฮานี่แหละ บ่เลือนหายไปไหนเด้ คืออย่างเคยแสดงไปแล้วแหละว่า คนที่เขาท่องสวดนั่นสวดนี่ได้เร็วๆ นั่นนะ เพราะเขามีสัญญาใจของเขา เขามีสัญญาเก่าของเขา มีของเก่า อยากว่าล่ะ ฟังเทื่อหนึ่งสองเทื่อก็รู้สึกว่าจำได้เลย คือพวกสวดปาฏิโมกข์นี่ เขามีของเก่าเขาเด้ พวกสวดอันบ่พอเดือนได้นี่ แต่พวกบ่ของเก่าก็ปีหนึ่งหมดละ เอ้า ถ้าบ่เริ่มต้นตอนนี้สิไปเริ่มต้นตอนใด แต่ว่าเฮาบ่ต้องไปสนใจดอกว่าเก่าหรือใหม่ ถ้าทุกคนสามารถตั้งใจได้เบิดทุกคน ตั้งใจมันได้ เอา 10 ปีกูก็ท่องอยู่อันเดียวกันนี่ มันเป็นแมงยังสิบ่ได้วะเนาะ มันก็ได้คือเก่านั่นล่ะ มันก็ขึ้นอยู่กับเพียรพยายามของเจ้าของเอง ทุกคนฝึกได้ตั๊ว นั่นแหละ สวดมนต์ก็มีอานิสงส์ มีพลังมหาศาลเด้อ เพราะว่าเป็นการทรงจำคำสอนของพระพุทธเจ้า แล้วก็มีอานิสงส์เกี่ยวกับการปกปักรักษานำแหละ ต้องสวดด้วยความเคารพ ด้วยความบูชา เฮาบ่ได้สวดเพราะการขอร้องอ้อนวอนให้สิ่งศักดิ์สิทธิ์ทั้งหลายมาดลบันดาลเด้ เข้าใจบ่ล่ะ สวดด้วยความเคารพนับถือ สวดด้วยความบูชาคุณของเพิ่น ระลึกถึงคำสอนนะ นั่นแหละ ยิ่งมีอานิสงส์ มีอานุภาพ จักว่าล่ะ พวกอาฏานาฏิยปริตรหมู่นี้ พวกอันอมนุษย์ทั้งหลายที่คิดบ่ดีนั่นน่ะ พูน พวกยักษ์เมืองอาฏานานั่น เขาสิมาปกปักรักษาเฮาเองดอก มันต้องมีบทข่มกัน จักบ่ล่ะ บทนี้ก็เป็นบทที่ ยักษ์เมืองอาตานาติยะนั่นแหละ เป็นผู้มามอบให้พระพุทธเจ้าว่าภิกษุทั้งหลาย ที่เขาไปบำเพ็ญเพียรในป่า ก็เป็นธรรมดา อมนุษย์ทั้งหลาย มันก็มีทั้งมิจฉาทิฏฐิและสัมมาทิฏฐิ ถ้าพวกท่านทั้งหลายกล่าวคำระลึกถึงพวกข้าพเจ้า กระแสเสียงนี่ก็สิไปถึง แล้วก็จะได้รับการปกป้องคุ้มครอง ปริตรแปลว่าปกป้องคุ้มครองนั่นเอง นั่นแหละ อาตานาติยะนี่หมายถึงเมืองยักษ์ เป็นยักษ์พวกนี้ ยักษ์ก็แปลว่าผู้มียศใหญ่ ผู้มีกำลังมากนั่นแหละ บ่แม่นยักษ์กินคนดอก ยักษ์กินคนก็คือคนกินควายนี่แหละเนาะ บ่ว่าจะกินควายหรือกินแมงเบิดซุแนวโลด สัตว์ทุกชนิดอยู่ในโลกนี่ กินเบิด อันนี้ก็อย่างหนึ่ง อย่างหนึ่งเป็นการปรับธาตุ ปรับโมเลกุลในเม็ดเลือดของเฮาเอง จักว่าล่ะ เว้าเชิงวิทยาศาสตร์นี่จักหน่อย วิทยาศาสตร์ก็มาจากพระพุทธเจ้านั่นแหละ สรีระกายบริกรบของอันพวกต่างๆ พวกหมอเอาไปเรียน ก็เอาของพระพุทธเจ้านี่แหละไปเรียนนะ แม่นบ่ล่ะ แม่นบ่แท็กซี่ มันสิเอามาจากไสโดดนี้ ดีบ่ดีมันบอกบ่เบิดส่ำพระพุทธเจ้าส่ำตัวเนาะ กระดูก 300 ท่อนมันเอามาจากไสโดดนี้ แม่นบ่ซั่น ก็เอาของพระพุทธเจ้านี่ตัว ปริญญามันนี่ก็คำของพระพุทธเจ้าเด่นนะ แปลว่าผู้สำเร็จแล้วเด้ ของพระพุทธเจ้า สำเร็จธรรมพุ้นเด้ พวกนี้ไปรับปริญญามาประกอบอาชีพการงานเพื่อสิข่มเหงรังแกกันซื่อๆ เด้ พวกคนนี่เนาะ พวกสัตว์ แม่นบ่ซั่น สัตว์ตัว พวกสัตว์ สัตตานัง สัตว์ทั้งหลาย นั่นแหละจั่งว่า ฝึกไปเอาทุกแบบทุกอย่างนั่นแหละ แล้วมีอีกวิธีหนึ่ง ในการทรงฌานเจริญฌานของเฮาที่ใช้อยู่ซุมื้อนี้ก็โดยอาศัยอานาปานสติ หรือสติปัฏฐานสี่ เป็นผู้ระลึกนึกถึงอยู่กับลมหายใจเข้าออก เรียกเอิ้นว่าอานาปานสติ เป็นจั่งซั้น เดี๋ยวเฮาก็มาใส่ว่าเฮาสิทำจุดรู้ หรือจุดใดจุดหนึ่งที่อยู่กลางหน้าผากนั่นบ่ล่ะ อันนี้ผู้ใดก็เฮ็ดชินแล้วก็เฮ็ดไป แต่ว่าถ้าอยากเสริมของเล่นของใหม่อีก ก็บ่ใหม่ดอกว่า เฮาก็เล่นประจำอยู่แต่กี้ก็ดีเนาะ เกี่ยวกับการเร่งรัดในการปรับธาตุตัวเอง หรือว่ารักษาโรค เฮ็ดพระสั่นนั่นเอง แต่ว่าอันนี้พวกอันหมู่นี่มีพระที่ลูกแก้วที่มีพระอยู่ข้างในอยู่แล้วนั่น พากันเอาไปเฮ็ดทดลองเอาเด้อ พระสั่นพวกตะกี้เฮาก็เฮ็ดอยู่แล้ว ลูกแก้วใส่มือนี่ก็กำไว้แบบนี้ เห็นบ่ พวกใดได้แล้วนะ กำไว้ เอาไว้พอประมาณ บ่ต้องเกร็งข้อ บ่ต้องเกร็งข้อนี่ เฮ็ดหลวมๆ ตัวนี้กำไว้ หลวมๆ เบิดนั่นแหละ บัดนี้ก็ พวกจับจุดอุณาโลมได้แล้วก็จับจุดอุณาโลมเลย เข้าใจบ่ บัดนี้ถ้าคิดหยังบ่ออกก็ให้เว้าว่า นะมะพะทะ จักบ่ เว้าเรื่อยๆ นะมะพะทะก็ให้เกิดอยู่นี่ เดี๋ยวตัวนี้มันสิสั่นขึ้นเองดอก จักบ่ล่ะ ตะกี้เฮาก็เล่นอยู่ แต่คนนั้นมาเว้าความนั้นความนี้ นี่เฮาสิหมายเอาพรรณนาปีติมาเป็นเครื่องรักษาโรคในกายอย่างหนึ่ง จักบ่ เอาอาการปีติอันเกิดจากการพรรณนาปีติ ก็เป็นฌานที่หนึ่งนั่นแหละ จักบ่ พรรณนาปีตินี่มีอาการโยก ดุจดังว่านั่งอยู่ที่อ่างน้ำ อยู่ในคลื่นทะเลอันนิ่มๆ นั่นแหละ มันสิโยกจั่งซี้แหละ แต่ว่าบัดนี้เฮาสิเอามันมาขึ้นทางมือ อย่างว่านี่ นะมะพะทะ นะมะพะทะ ไปเรื่อยๆ มันก็ค่อยขึ้นของมันเอง ให้มืนตาเฮ็ดเด้อ บ่ได้ให้หลับตาเฮ็ด จักบ่ มืนตาก็ได้ หลับตาก็ดี ได้ทั้งนั้นแหละ เกี่ยวกับโรค อันนี้คือเร่ง เพิ่มเติมขึ้นมาอีก โอ้ย ยายเล็กลาวจักหยังลาวก็ยังเฮ็ดเป็น แล้วยายเล็กลาวเป็นโรคหัวใจตัว ลาวก็ยังเซา บัดนี้ลาวสิเป็นขึ้นมาใหม่ มึง ลาวเซามาวัดดูหลาย พอแต่เซาแล้วลาวก็มีความโลภหลาย มันเลยขึ้นมาใหม่มั้ง นี่สั่นจั่งซี้นะ สั่น มันสิสั่นจั่งซี้เพิ่น ตามธรรมดาแล้วอาการพรรณนาปีตินะ คือมีอาการโยก ดุจดังว่านั่งอยู่ในอ่างน้ำ ดุจดังคลื่นทะเลซัด หังบ่แฮงดอก มันสิโยกแบบนี้ บัดนี้เฮาสิจับเอาลูกแก้วใส่มือเด้อ นะ ลูกแก้วใส่มือ เพื่อบ่ให้มันคิดมากซื่อๆ ดอกนะ มันก็สิสั่นของมันเอง บางทีถ้ามันโยกก็โยกไป แต่ว่าให้มืนตามันจั่งบ่ตื่นบ่ย้าน นั่นแหละ ให้ใส่คำบริกรรมว่านะมะพะทะเอา นะ นะโมพุทธัสสะ นะมะพะทะทะพะมะนะ นะโมพุทธัสสะ ก็แล้วแต่สิกลับไปกลับมานั่นแหละ เพื่อบ่ให้ความคิดมันไปทางอื่น แต่พวกทรงฌานเป็นแล้วโดยจัดจุดอุณาโลมบ่โดนดอก จับปุ๊บเขาบ่ว่าหยังกะซ่าง เดี๋ยวมันจะขึ้นมาเอง ทำจิตเป็นกลางไว้จั่งซั่นแหละนะ มันนั่งเป็นเองดอก พวกทรงฌานเป็นแล้วเลยเฮ็ด เพื่อสิขับธาตุเสียบ่ดีออกจากกายนำ เฮ็ดจนเหงื่อออกได้หั่งดี แต่ว่าส่วนมากมันบ่ค่อยออกเด้ เพราะว่ามันเป็นอาการปีติ แม่นบ่ล่ะ มันบ่แม่นคนทำงานพอสิเหงื่อออกดอก แต่ว่าก็มีอยู่ สำหรับผู้เป็นโรค มันสิมีเหงื่อออก เหงื่อออกหน้าผากกับออกหลัง แบบนี้ จั่งซั่น นี่คือเครื่องเล่นอันหนึ่งเด้อ เฮาสิเอาอาการปีติของผรณาปีติมาอยู่ ตามธรรมดาแล้วกายมันโยกแบบนี้ โยกหน้าโยกหลัง บางครั้งก็ ถ้าเฮาใช้ความรู้สึกหยุด โยกซ้ายโยกขวา บัดนี้เฮาสิปล่อยให้มัน เฮาปล่อยมันตามสบาย ให้มันขึ้นที่มือ แต่ว่าเฮาเอาลูกแก้ว พระลูกแก้วเฮามีอยู่ดอก พวกมีพระอยู่แล้วนั่นนะ แล้วเฮาสิโยก ยายลมมันน่ะเป็นเบิดนั่นแหละ ยายลมมันหมุนควางอยู่คืออิหยังนี่ตั๊ว หัวจูพื้นไถดินไปทั่วทีป พวกลาวก็เป็นจั่งซั่นล่ะ แต่กี้พวกเฮาก็เฮ็ดเล่นอยู่ดอก แต่ว่าเหลือโตนคน คนมันบ่ทันได้รู้จักหยัง ว่าทรงเจ้าเข้าผีความนั่นความนี่ แล้วแต่หีแมงสิเว้าดอกว่า บัดนี้เซาเหลือโตนแล้ว ก็ต้องเสียสละมั่งคือกันนะวะ เนาะ บัดนี้เฮาสิเสียสละเด้ บัดนี้เฮ็ดเลยนะ เฮ็ดโลด เสียสละให้เขาตกนรกน่ะนะ บ่ต้องเหลือโตนแมงดอก คันว่าแท็กซี่ มึงเฮ็ดเบิ่งเด้อ ง่ายๆ หนึ่งดอก ปล่อยโลด ปล่อยมัน ข้อนี่อย่าไปเกร็งเด้อ แต่อย่าลืมข้อนี่อย่าเกร็ง ข้อแขนเฮานี่ อย่าเกร็ง ไหล่อย่าเกร็ง อย่าเกร็ง ธรรมดา ปล่อยไปโลดบัดนี้ มันสิขึ้นของมันเอง นี่คือเอาอาการผรณาปีติมาทรงเอาไว้ แช่เอาไว้ บางคนก็ปฐมฌานและทุติยฌานได้ทั้งนั้นแหละ นี่ก็เป็นการทรงฌานอย่างหนึ่ง แต่ว่าเป็นการอาศัยอาการปีตินั่นมาเป็นเครื่องขับโลก จักบ่ล่ะ มาปรับธาตุ ปรับร่างกายเฮานี่แหละ มาปรับร่างกายเฮานี่แหละ พวกเป็นโรคหยังกะซ่างก็เฮ็ดไปเถอะนะ เฮ็ดไป จื่อให้มันได้เด้อ ใส่คำบริกรรมนะมะพะทะนั่นแหละนะ ถ้าหลับตามันจะออกข้างนอก เข้าใจบ่ เลยบ่อยากให้หลับตา ถ้าหลับตามันสิพุ้นเด้บาดนี้ ไปเห็นนั่นเห็นนี่ บ่เอา ของขี้ตั๋ว อย่าไหลไปนำมัน ไปเห็นนั่นไปเห็นนี่ มันไปอีหลีเด้บาดนี้ จั่งนั้นสิพากันตื่นเต้นตกใจนั่นนี่อีกเนาะ ให้มืนตาเฮ็ดเด้อ ถ้าหลับตาแล้วมันจินตนาการ มันสิไปตามจินตนาการ มันเป็นลักษณะนั้น มันเป็นมโนมยิทธิก็ว่าก็ได้ เพราะว่าบางคนมันสิไปเห็น เลยเอิ้นจั่งซั่น ใส่ซื่อมันซื่อดอก บ่ต้องไปสนใจตัวที่เห็นดอก แม่นมืนตาอยู่มันก็เห็นได้ทั้งนั้นแหละ หลับตาเห็นนี่เฮาบ่ได้อันว่าเห็นดอกแนวนั้น เฮาว่าฝัน มืนตาเห็นพี้ มันของจริงเลย คือเฮาเห็นกันจั่งซี้นี่จั่งแม่น จักบ่ล่ะ นั่นแหละ เฮ็ดไปหั่นแหละ มืนตา ถ้าหลับตาบางทีมันล้มทวนลงไปเลย แล้วมันก็ออกไปอีกมิติหนึ่งก็มีเด้ แต่ว่าเฮ็ดโลด หลวงพ่อให้เฮ็ด คุมอยู่ก็แล้วกันนะ บ่ต้องย้านตายดอก ถ้าตายเทิงวิมานก็มูลาตายหั่นเนาะ จั่งซี้จั่งบ่ได้มาป่วย จั่งบ่ได้มาเจ็บมาปวด ตายล้มกึ่งดึงลงอยู่ว่าวิมานแก้วประกายผึกก็ตายโลด แม่นบ่ซั่น ดีก็อยู่ในนรกตั๊ว ซั่นแหละ ตอนนี้บ่เหลือโตนไผหีแมงดอกบาดนี้ แล้วแต่ไผแต่มันโลด เอาเลย เฮ็ดได้เลย คุมเอง สำหรับคนที่มานำเฮานั่นแหละ นั่นแหละ หนึ่ง เฮาคุมเองโดย เรียกว่าเปิดให้ เข้าใจบ่นี่ เปิดให้ เปิดให้ แล้วต่อที่สองก็สิมีอีกผู้หนึ่งให้เด้อ ต่อที่สอง ต่อแรกเนี่ยเปิดให้แล้ว ต่อ อนที่สองมีผู้รับช่วง ตอนที่สามมีหลวงพ่ออยู่ข้างบนอีก ผู้งามๆ เลยบาดนี้ เป็นตาไป เป็นตาไปเนาะ เห็นบ่ ตอนที่สามมี ตอนที่สองอาจจะมีพระ แล้วแต่ไผกะซ่าง เข้าใจบ่ล่ะ ตัวสุดท้ายมันจะไปเห็นข้างบนนั่นแหละ มันสิอยู่ในพระพุทธรูปแก้วดอก เป็นหลวงพ่อล่ะอยู่ในพระพุทธรูปแก้ว ผู้บักงามตั๊ว เปิดได้บาดนี่ บ่ได้สะออนแม่งไผเด้ กูต้องเสียสละมั่งคือกันละบาดนี่ เฮาต้องเสียสละมั่ง ผู้ใดอยากว่าแนวใดมึงว่าไปโลด นั่นแหละ เฮ็ด พากันเฮ็ด มันก็ต้องมีของเล่นแปลกๆ นั่นเลยเนาะ เฮาเฮ็ดเป็นเบิดเด้ล่ะ แต่แค่ว่าเฮากำหนดสิให้มันขึ้น มันก็ขึ้นเลยเด้ เข้าใจบ่ล่ะ บ่กำหยังมันก็ขึ้นเด้ เฮาสิเฮ็ดปีติแนวใดเกิดขึ้น เฮาสามารถดึงเข้ามาปั๊บปั๊บปั๊บได้เลย แล้วอยากให้ผู้อื่นเฮ็ดเป็น เข้าใจบ่ล่ะ พวกเฮ็ดกระดาษออกจากผ้านี่ เฮ็ดเป็นเบิดทุกคนหรือยัง จักว่าล่ะ เสี่ยง หรือว่าเขาเอิ้นว่า ทายภพภูมิว่าในอดีตชาติเจ้าของเองเกิดมาจากไส พากันเล่น จักว่าล่ะ โอ้ย สอนมันโลดแล้วภาษาอภิญญาสมาบัติซื่อๆ เนาะ ของเล่นเลย บ่แม่นของจริง พวกหลายๆ คน เอาอย่างนั้นเลยเหรอ ปานว่ามันเป็นของดีวิเศษ ภาษาของเล่น เปิด จักว่านี่ ศูนย์แล้ว เฮ็ดกระดาษออกจากผ้า เบิ่งภพภูมิ แล้วก็ฝึกหัดใช้กำลังจิต เอาหินออกจากผ้าที่ห่อไว้ เอาหินออก เอาตะปูออก หรือเอาเหล็ก เอาหยังก็แล้วแต่ที่จะคลุมไว้ในผ้านั่นน่ะ นี่เลยเอิ้นว่าฝึกเล่น หรือเฮาสิคืบเบิ่งกำลังจิตเฮาก็ได้ คืบพระ หรือคืบอันใดอันหนึ่งที่เฮาอธิษฐานจิต ต้องเบิ่งว่าเจ้าของสิมีกำลังจิตบ่ เข้าใจบ่ล่ะ เอาก้อนหินนี่มานึกๆ คำใดคำหนึ่ง ให้มันเป็นทุติยฌาน เข้าใจบ่ เราเพ่งลง เราถอยลงมาในตติยฌาน มันมีคำคิดพร้อม เข้าใจบ่ล่ะ หน่วงๆ ขึ้นมาปุ๊บ เอ้า ถ้ามันมีฤทธิ์มีเดชจริง ถ้ามันอันมีอิทธิคุณ อย่าไปว่าพุทธคุณเด้ ใส่ศัพท์ผิดเด้อ อย่าไปอ้างพระพุทธเจ้าเด้ เรียกว่าถ้ามันมีอิทธิคุณอยู่ในนี่ อย่าให้เจ้าของคืบ อย่าให้คืบมาถึงข้อที่สองได้ ผู้ใดอยากเป็นมาฝึกเอา อธิบายยากอยู่ดอก ถ้าบ่เป็นล่ะ ถ้าเบิ่งผู้อื่นเฮ็ดมันคือเขาเฮ็ดเอา แม่นว่าแท็กซี่มึงเฮ็ดเป็นหรือยัง ซั่วแต่บักห่านี่นะ เขาเฮ็ดเป็นหลายอยู่เด้ จั่งซั้นแหละ คือพระนะ ทีแรกก็คือเบิ่งซะก่อนนี่ มันสิตกเป๊ะใส่กันเลย มือนี่สิพอดีกันเลยนี่ ต่อมาแต่มีเอาก้อนหินก็ได้ บ่จักว่าพระวะ ก้อนหินใส่นำข้อกลางของเฮา ถ้าเฮามันมีฤทธิ์มีเดช หรือมีอิทธิคุณต่างๆ มันสิคือบ่ข้ามได้เด้ ฝึกเอาเด้อ เขาเฮ็ดเป็นอยู่ดอกพวกหมู่นี่ หมู่พระสงฆ์องค์เจ้าเฮานี่เฮ็ดเป็นอยู่ดอก ให้ผู้ใดผู้หนึ่งฝึกให้ ไผวะ โอ้ย เป็นอยู่ดอก เขาบ่ปากซื่อๆ ผู้เขาเป็นก็เลย หลวงพี่ที่ก็เป็นอยู่ หมู่หลวงพี่ที่มื้อนี่แหละ หลวงพี่จอห์นสัน เป็นบ่บุ เป็นบ่ หลวงพี่จอห์นสันเฮ็ดเป็นบ่ หลวงพี่ที่ หลวงพี่จอห์นสันมื้อนี่ สิเป็นหลายองค์อยู่ดอก ไปถามเฮ็ดนำเขา เขาสิสอนให้ ของเล่น ของเล่นเฮา แนวมื้อนี้ ของเล่นซื่อๆ ดอก อธิษฐานออกกระดาษออกจากผ้า เบิ่งภพภูมิแห่งตนเอง หรือว่าสิเบิ่งภพภูมินะว่าผู้นั้นตายแล้วไปไสมาไส เกิดอยู่ไสหม่องใด จั่งซี้เฮ็ดได้เบิด เข้าใจบ่ นี่อย่างหนึ่ง ต่อมามาคืบพระนี่เด้อ มาคืบ เอาก้อนหินใส่กำลังจิตแห่งตนเอง อธิษฐานลงซะก่อน เข้าฌานสองก่อน จั่งถอยมาหนึ่ง แล้วจั่งอธิษฐานลง เข้าใจบ่ล่ะ เมื่ออธิษฐานลงแล้วก็คืบเบิ่งเลย จับมาซื่อๆ มันก็เป็นภาษาของพ่อกำการเนาะ บ่แม่นของดีวิเศษมาทางใดเลย ของเล่น อันที่สาม ให้ทุกคนฝึก เอาก้อนหินก็ได้ หรือเอาลูกแก้ว ลูกแก้วที่มีพระอยู่ทางในมือเฮานั่นแหละ แล้วก็ใส่คำบริกรรมนะมะพะทะก็ได้ แต่หลวงพ่อต้องการให้มืนตา ปล่อยมัน คอนี่อย่าเกร็ง รู้จักบ่ คอ บ่ให้เกร็ง เดี๋ยวหลวมๆ ไว้ แต่ว่าเวลามันสั่นขึ้นตัวนี้มันสิบีบเขาเองจักหน่อยดอก บางทีเหมือนกับพระมันแล่นในมือเฮานี่แหละ ถ้าแม่นผู้เอาพระใส่ ถ้าแม่นพวกก้อนหินหรืออิหยังก็ว่าไป มันสิติ่งเองของมันดอก เฮาก็ควบคุมมันไว้ซื่อๆ มันก็ไปของมัน นี่คือเฮาเอาอาการปีติมาปรับธาตุเฮาเอง แบบว่าปีติในภารณาปีติ เป็นภารณาปีติ มีอาการโยก นั่นแหละภารณาปีติ ถ้ามันหลับตาปุ๊บ มันสิเป็นโอกกันติกา มันสิวาบมา มันสิพาไปทางใหม่ บ่เอาพวกนี้ มันสิพาไปทางใหม่ มันสิไปเห็นนั่นเห็นนี่ ประเภทหลับตา คือเฮาบ่ให้เชื่อหลับตา เฮาให้เห็นแบบมืนตา แบบลืมตาเนี่ย ให้เห็นกันตรงๆ จั่งซี้เลย สิเห็นผีเห็นเปรตเห็นหยังก็ซ่าง ให้เห็นแบบนี้ บ่ให้เห็นแบบหลับตา ถ้าหลับตามันแค่ภาษาฝัน มันก็เว้าจั่งซี้เลยเด้ จะมาเว้าภาษาฝันโลดเด้ อันส่ำแบบนิมิตจั่งซั้น นิมิตจั่งซี้ เนี่ย ภาษาของเล่นเนาะ เอานี่เว้าจริงๆ เด้ เฮาได้เอาตาเห็นเดี๋ยวนี้ก็ได้เด้ เพียงแต่ว่ามันหลายๆ บ่เห็นแม่งดอก ปิด แต่ผู้ใดอยากเล่นแนวใดเล่นไปเลย หลวงพ่อเปิดให้นะ นั่นแหละ เปิดให้ ไผสิว่าจั่งใดก็ซ่างแม่เด้ กูก็เสียสละคือกัน ตัวกูก็เสียสละพอแฮงแล้วแหมเนาะ จั่งซี้ เด็กน้อยก็ฝึกง่ายๆ ดอก งอกๆๆๆ เข้าล้มปั๊บลงเลยก็มีดอก แล้วก็ถามมันบัดนี้มันอยู่ไสหม่องใด มันก็ว่าไป สำหรับเด็กน้อยก็เป็นของเล่นของมันเลยเนาะ เด็กน้อยเฮาเฮ็ดเป็นเบิดนั่นแหละ เห็นบ่ เด็กน้อยอยู่พุ้น เด็กน้อยอยู่อันบ้านใดวะ ดอนไร่เนาะ เด็กน้อยอยู่ดอนไร่พุ้นน่ะ เห็นบ่ เขาเว้าเรื่องเห็นนั่นเห็นนี่อยู่ สนุกสนานเฮฮาก็เป็นเครื่องเล่นของเขา ภาษาของเล่นก็เฮ็ดเล่นไปหั่นแหละเนาะ บ่แม่นของจริงเด้ ของเล่น นั่นแหละ ส่วนอันพวกนั้น อิหยังก็ จุลคันธาเนาะ จุลคันธาก็เฮ็ดไป เฮาสิใช้อุพงคาปีติมาเป็นเครื่องเล่น รู้จักบ่ ฝึกเอาเด้ อันพวกกำลังฝึก ฝึกให้มันลอยได้ หีแม่มึงเถิน พากันย้านหาแม่มึงบ่ กูดำดังด่าพระเด้นี่ กูบ่เป็นด่าคนธรรมดาเด้ ถ้ามันสิลอยขึ้นแล้วสิพากันย้าน ตกใจ โอ้ย ตกใจหาแม่มึงบ่ ด่าทั้งสองทั้งสามหมดแล้ว มันเฮ็ดอยู่นั่นน่ะ สิวืดไปจั่งใดสิตกใจบ่กล้าไป บางคนก็ ถ้าผมลงมาบ่ได้ซั่น โอ้ย ลงมาก็ตายแม่งอยู่ทั้งเทิง มึงก็ยังบอกอยู่ นั่นแหละ หลวงพี่ต้น กับอันเณรปุ๊ก ดำเบิดแล้วบักห่านั่นก็เลย เอาผ้าไปย้อม เสียเบิดผ้ากู ดำเบิดแล้ว โอ้ยเนาะ นั่นแหละ ตัวอันจุลคันธานี่ จุลคันธานี่ เอานำหลวงพี่ต้นเด้อ ผู้ใดอยากได้ เอานำหลวงพี่ต้นไปพากันว่าลองเบิ่งบัดนี้ ยืนอยู่ก็เฮ็ดได้ ยืนอยู่หรือนั่งอยู่ ใจบ่ล่ะ แต่ให้มืนตาเด้ บ่ให้หลับ ถ้าหลับมันสิไปเฉพาะแค่ความรู้สึก ถ้ามืนตานี่มันสิลอยขึ้นตรง จักว่าล่ะ แต่ว่าต้องนิ่ง เฮาจับจุดอุณาโลมได้ความรู้สึกแบบใด เฮาก็ต้องนิ่งแบบนั้น ใส่ความรู้สึกเคลื่อนไปตามมัน เข้าใจบ่ พวกนี้มันสิไปอยู่ มันสิขึ้นอยู่ มันตกใจก่อน มันความคิดของมันมาแทรกซ้อนก่อนนั่นนะ มันเลยบ่ขึ้น และเฮ็ดโลด โดยเฉพาะเณรบ่เป็นหยังดอก อันนั้นก็เฮ็ดโลด ลักเฮ็ดแดงโลด เฮ็ดอยู่ในกุฏิเจ้าของตั๊ว ถ้ามันขึ้นอีหลีมันตำสังกะสีตกลงมาเด้อ มันคาความคิดพาเสี้ยวเดียวมันก็บ่ขึ้นเด้ รู้จักบ่ นิดเดียวมันก็บ่ขึ้น มันก็สิเวิดละ โอ๊ะ นิดเดียวมันก็เซาแล้วเด้นั่นน่ะ และอุพงคาปีติตัวนี้ก็เลยเซา เห็นบ่นี่ มันสิใส่อาการปีติตัวนี้ แต่ว่าใส่บทนี้เป็นเครื่องนำนะ จุลคันธานี่เป็นเครื่องนำ นั่นแหละ จั่งซั่น โอ้ย พระอิหยังล่ะ พระอันปรินทวัชชะนี่แหละ เป็นผู้ให้ค้นหาเนาะ พระปรินทวัชชะ เพิ่นมักด่าคนดอก เห็นบ่ล่ะ พวกไอ้เหี้ยไอ้ถ่อย ไอ้สัตว์ เย็ดแม่ เพิ่นมักด่าจั่งซั่น ที่จริงเพิ่นบ่ได้ด่า เพิ่นเว้าเป็นปกติเพิ่นเนาะ นั่นแหละ ถ้าสิเว้าโดยตำราหรือตำนานเพิ่นมานี่ เพิ่นมีตัวนี้ เพิ่นสิเหาะเหินเดินอากาศได้เด้ จักบ่ล่ะ เพิ่นก็หาโต้วาทีกับผู้นั้นผู้นี้ทั้งเบิด พอแต่มาเจอพระพุทธเจ้า เพิ่นบ่ขึ้นติ เพิ่นลอยไปบ่ได้ อยากว่าล่ะ เมื่อเพิ่นลอยไปบ่ได้ เพิ่นเข้าใจว่าพระพุทธเจ้านี่มีมหาคันธาเด้บัดนี้ มีคันธา มหาคันธาระ จักว่า ก็เลยยอมให้ ที่ยอมนี่บ่แม่นยอมโดยธรรม บ่แม่นยอมโดยใจเด้ อยากไปเป็นลูกศิษย์ เพราะว่าอยากได้คันธา มหาคันธาระ อยากว่าล่ะ ของเพิ่นมีเฉพาะจุลคันธาระเด้ จั่งซั้นแหละ นี่คือที่มา ผู้ใดอยากรู้จักก็นำไปถามเพิ่นเอาโลด อยู่นิพพานพุ้นล่ะ ตายแล้วก็ไปซะ ไปถามเบิ่งบัดนี้ เนาะ แท็กซี่ กูก็อยากตายอยู่เด้ บ่แม่นกูบ่ได้อยากตายเด้ กูบ่ได้ย้านจักเม็ดเด้ ว่างั้น จักมันเป็นหีแหม ยามใดมันสิตาย ยังว่าอยู่เด้อ ปวดแข้วก็ปวด คร้านกินข้าวก็คร้าน ธรรมดาบ่ ปวดแข้วบ่ พอ 2 อาทิตย์แล้วบ่ตัดสิน ไข้เอาล่ออยู่นี่บ่ธรรมดาเด้ อันปวด อันจนว่ามันไข้ขึ้น อันนั้นมื้อนี้ก็อุ้มทุ่มขึ้นมานี่ มันบ่ธรรมดาเด้ ข้างนี่มันปวดข้างนี้ อุ้มทุ่มขึ้นมาพี้ละ บวมๆ ขึ้นมาพี้ละ บางนี้ก็เอาล่ออยู่ แต่อยากหัวคือหยังซะ แต่เฮาบ่ได้ย้านมันเด้ล่ะ เฮาก็มีวิธีระงับของเฮาอยู่เนาะ แต่ว่าร่างกายมันก็เป็นไปตามปกติมัน มันบวมมันก็ปวด มันก็เป็นของมัน มันก็ขึ้นของมัน อันโตเอาล่ออยู่ เป็นไข้ลูกหลูอยู่หม่องใส่ข้างนี่ก็เป็นเด้ หาลางมื้อกุมเอามือนี่งัดออกเอาเองเด้ แต่ทรงฌานเฮ็ดเอาละเว้ย มันก็บ่ปวดดอก ตั้งแต่ไส้ติ่งแตกตั้ง 16 มื้อพุ้นตั๊ว ภาษาส่ำนี้หนึ่ง ภาษาแข้ว หักออกเอาเองเทื่อหนึ่ง สองเทื่อ เอาคีมดึงเอาเองเทื่อหนึ่ง นี่ดึงข้างนี้ ดึงปึ้ง ตำข้างนี้ออกนำ ออกสองเล่ม คีมบ่เข้า มันสูน มันบ่รู้จักแนวเฮ็ด อยากว่าล่ะ ทางนี้น่ะหักออกเอาเอง เล่มอยู่นี่ก็ดึงออกเอาเอง ดึงออกจั่งซี้ หักออก ถอนเองก็หลายเล่มมาเด้ เวรกรรม เวรกรรม ให้จักบ่ล่ะ ตั้งแต่กี้เอาเขามา เอาคีมเอาเข้าบักใหญ่พุ้น บีบปากมันออก ก็คาบก็ค่อยดึง ค่อยดึง ค่อยดึง หาลางมื้อก็บ่ดึงออก หาลางมื้อก็ดึงออก ให้ค่อยๆ ออกเด้ นี่ล่ะกรรม นี่ล่ะคือรับผลของกรรม อยากว่าล่ะ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ถอนแข้วกับของเอาเอง เอาคีมเอาเข้า ธรรมดาว่ะ คีมที่เขาหมุนเหล็กนั่น อันดัดลวดนั่นน่ะ จักว่าล่ะ ตัวนั้นน่ะหนีบเลยแล้ว ขึ้นมาไง ดึงแมงเลย ตำข้างนี้ออกพร้อมสองเล่ม ตัวนี้เอานิ้วมือหักออกเอาเอง ข้างนี้ก็หักออก เหลือแต่ฮากมัน ไปถอนวางปีใดวะ ปี 2 ปีนี่มั้ง เขาก็ผ่าอันมันคานี่ มันหักคาเด้ ผ่าออกให้อีก ธรรมดาบ่ ของเล่น พวกเจ้าเล่นแหน่เด้อ ปวดแข้วนี่เอา ลองเบิ่งว่า แต่ว่าเฮาระงับโดยกำลังฌานซื่อๆ เด้ โดยอาการทรงฌานไว้ซื่อๆ เด้ มันเลยเป็นบ่ปวด เพราะแต่ธรรมดาเนี่ยแงกๆ นั่นแหละ นั่นแล้ว ตาสินมันเบิดเป็น 12 เล่มแล้วบ่ ตาสิน บ่มีแข้วเด้ เป็นธรรมดาเด้ ป่วยก็เป็นเรื่องตลกขบขันไปเลยเฮา เป็นเรื่องตลก จั่งซั้นแล้ว จั่งว่าให้อัน มาทวนเด้อ หัดสวดมนต์ บ้านใดเมืองเฮือนใดก็ตาม คนผู้ใดก็ช่าง มันเป็นประโยชน์ต่อตนเอง นี่ก็เป็นสั่งสมอันเป็นกุศล ให้มันชิน เกิดเป็นกุศลสังกัปปะ ให้มันชินในจิตในใจของเฮาเอง นั่นแหละ สวดมนต์แล้วก็อุทิศบุญนำตั๊ว เห็นบ่ล่ะ รวบไปเลยก็ได้ตั๊ว ขอผลทานบุญกุศลกรรมดี สวดมนต์ก็เป็นกรรมดี ใช่บ่นี่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้จงถึงแด่ ก็สิให้ผู้ใดก็ว่าไป เห็นบ่ล่ะ สำหรับหลวงพ่อนี่มีแต่ว่าสรรพสัตว์ทั้งหลาย ไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบรรดามี ผู้ใดซังมันก็บ่เอา ผู้ใดฮักมันก็เอาเนาะ เท่านั้นเด้ล่ะ สิไปเงิดแมงหยัง ตะกี้ยังเหลือโตนคนอยู่ โอเอาอยู่ เดี๋ยวนี้บ่เหลือโตนหีแมงเด้ ไผอยากฝึกหยังมาฝึก เปิด จักบ่ล่ะ ฝึกได้หรือบ่ได้ขึ้นอยู่กับเจ้าของวางใจเด้ ของพวกนี้อาศัยกำลังแห่งอุเบกขา เข้าใจบ่ล่ะ เป็นได้เบิด บ่ว่าสิเป็นการอธิษฐานผ้า อาจจะภพภูมิของตัวเอง เคยเกิดชาตินั้นชาตินี้เกิดเป็นหยังมา หรือผู้นั้นผู้นี้ตายแล้วไปเกิดอยู่ไสอยู่ไสก็พากันเฮ็ดเอาเองตั๊ว นั่นแหละ อธิบายอยู่นี่มันบ่เข้าใจดอก ต้องมาเฮ็ดเอาเอง เพราะว่าเฮาสิบ่แตะต้องนำจักอย่างเลย ให้ผู้นั้นมาเฮ็ดเอาเอง หมู่หลวงพี่ที หลวงพี่หมู่นี่เฮ็ดเป็นเบิดนั่นแหละ เณรน้อยมันก็เฮ็ดเป็นเบิดนั่นแหละ เณรนะโมว่านั่น มันก็เฮ็ดเป็นเบิดนั่นแหละ แต่ว่าตอนถืกเอาใจหลายเลี้ยงคือหมูแล้ว ผู้ใดเป็นผู้คุมอยู่หั่น ตีแม่งโลดเด้อ ใส่ลำมันโลด ครูบาแหลม ครูบาแหลม อาจารย์นนท์ ถ้ามันเอาบ่อยู่น่ะ ตีมัน แส้ฟาดมันโลด ตีมันเป็นคูฟกฟกขึ้นพุ้นเด้ บ่แม่นแปะส่ำนั้นหยังมาย้านเด้ นั่นแหละ อนุญาตให้ตีเลย นั่นแหละ ท่านบอกบ่อยู่ ให้พ่อกับแม่ไปเอามา ถ้าพ่อกับแม่ยังเอาใจให้มันเอาเมือเท่านั้นหนึ่งเด้ บ่ได้สะออนเด้ แล้วบอกแล้วเด้อ เมี้ยน จักว่าล่ะ ให้ใส่แส้ตีเอา แส้เอา ทันเปียะมาเลยก็เปียะโลด จักว่าล่ะ เดี๋ยวอีมะลิกับอีต้นกับอีมะลิ อีสองอัน อีห่านี่ก็ไปลอยเอามันไปหากินหมูกระทะอีก เนาะ ตามันสิบ่มีแล้ว มันตีบมันแล้ว กูให้ไปธุดงค์ กูให้ไปขัดเกลากิเลส กูบ่ได้ให้ไปเพิ่มกิเลสเด้ มึงไปลอยเอากันไป มึงไปซื้อนั่นซื้อนี่มาแบบ ให้กัน มันจะส่งเสริมว่า อีห่าหน้าใหญ่นี่ก็เลย ลามเด้บาดนี้ ตัวได้ด่าแล้ว ลามไปเบิด มันได้ฝึกตั๊ว เอาเด็กน้อยไปฝึกตั๊ว บ่แม่นเอาไปนั่น เล่นโทรศัพท์ จะให้เล่นนะ ถ้าบ่ไหวก็ให้พ่อกับแม่มันไปเอามา คันเฮ็ดบ่ได้ก็ให้มันสึกหนี สะออนหาแม่งหยังเนาะ แล้วบอกแล้ว บอกผ่านไปนี่แหละ นั่นแหละ มันจะไปมีบุญวิเศษอิหยังให้ผู้ใดได้เดี๋ยวนี้ เห็นบ่ล่ะ เอามาคนมาดัดเอาตั๊ว มันได้รับรับ พวกนะโมก็เลย เบิ่งแล้วมีแต่อ้วนๆโพดเลย พระกรรมฐานเฮานี่มันมีแต่ผู้จ่อยๆเด้ มันบ่ได้มีหมูจักโตได้อยู่นี่ พวกอันอึ่งเหลืองอ่างลางมันบ่แม่นกรรมฐานคือพวกเฮาเด้ พวกนี้มันทรมานกายก็มีมั่ง แม่นบ่ซั่น ฉันเทื่อเดียว ทรมานอดหลับอดนอนเป็นธรรมดาเว้ย พุ้นตั้งแต่ตี 3 เขาตื่นขึ้นมาเขาก็ทำวัตร เขาก็ทำวัตรของเขาเอง ทำวัตรเช้า ทำวัตรเช้าจบแล้ว อาจจะเดินจงกรม หรือเตรียมตัวในการใส่บาตร ในการไปบิณฑบาตตั๊ว บางองค์เพิ่นก็สวดบทนั้นบทนี้ท่องจำบ่ทันได้ เพิ่นก็ลุกขึ้นท่องของเพิ่นเองนะ คำต่างๆที่ใช้ในพระเฮานั่นแหละ คำพิจารณาปฏิสังขโยทั้งหลายนั่นแหละ หรือคำอธิษฐานใส่ผ้า คำหลายๆอย่างนะ คำแสดงอาบัติมื้อนี้ ถอนผ้า ใส่ผ้า สละผ้า หอบผ้าออก หอบผ้าเข้า มันเป็นจั่งใด มื้อนี้ให้ฝึกให้เรียนรู้เด้ พวกว่าคิดว่าบวชแล้วมันสิเป็นคือเจ้าของคิด แบบอยู่ซื่อๆก็สิเป็นผู้วิเศษ มันบ่แม่นแบบนั้นเด้ บ่มีผู้วิเศษเด้ นั่นนี่เฮามาฝึกหัดละอารมณ์ทางโลกออก จักว่านี่ มาละอารมณ์ทางโลกออก พระวินัยเป็นที่หนึ่งอยู่แล้ว พระวินัยเป็นดุจดังมารดา เป็นผู้เลี้ยงทะนุถนอม จึงว่าพระวินัยนั่นแหละเป็นเครื่องรักษานักบวช นักบวชทั้งหลายก็ต้องศึกษาพระวินัย เพื่อให้พระวินัยกลับมารักษาตนนั่นแหละ ส่วนพระธรรมคือกัน ก็คือพระพุทธเจ้านั่นแหละ นำอันเดียวกันนั่นแหละ ที่จริงเว้ามันแปลกๆซื่อๆดอก บ่แม่นเด้สิมาบวชบิณฑบาตไปกินซื่อๆ บ่แม่นแค่นั้นเด้อ มีหลายอันหลายอย่างนะ กว่าสิเป็นพระได้ กว่าสิสละออกได้ ในความเห็นแก่ตัว สละความเป็นสัตว์ออก เรียกว่าล่ะ ความเห็นแก่ตัว สละความเป็นสัตว์ พระโสดาเป็นสัตว์ 25 เปอร์เซ็นต์ออกไปแล้ว สกิทาคา 50 เปอร์เซ็นต์ ครึ่งคนครึ่งผีอันนั้น อนาคา 75 แล้ว ความเป็นสัตว์ พระอรหันต์บ่เป็นหยังเสียเลย บ่เป็นผี บ่เป็นคน บ่เป็นสัตว์ เป็นซั่นแล้ว แต่เดี๋ยวนี้มีเครื่องเล่นหลายอยู่ดอก หลังจากคือพระไปแล้ว เห็นอันนี้ไปแล้ว พยายามก็ใช้วิธีเคลื่อนย้ายของตัวบัดนี้ ก้อนหินก้อนหนึ่ง หรือเอาแก้วงุ้มไว้ เข้าปีติอันใดอันหนึ่งในฌานโลด ในฌานที่สอง สาม สี่ได้ทั้งดี ถ้าสี่ได้เราต้องถอยออกมา ในเพียงแค่ปฐมฌาน แล้วก็ใช้ความคิดดันไป มันก็ไปของมันดอก ก็ยังว่าฝึก ยังว่าหัด ยังว่าเล่นเนาะ ของเล่นนะ ทั้งหลายเหล่านี้เป็นเครื่องเล่นของหมู่ภิกษุสงฆ์องค์เจ้าเพิ่นซื่อๆ เด้ เข้าใจบ่ล่ะ เป็นเครื่องเล่นเด้ เป็นกีฬาสมาธิเด้หมู่นี้ จักว่าเคยได้ยินบ่ กีฬาสมาธิ ก็อ่านเบิ่งเด้อ ในวิสุทธิมรรคนั่นแหละ เรียกว่ากีฬาสมาธิ เฮาบ่ได้เฮ็ดเพื่อสิอวด เฮาเฮ็ดเพื่อได้แข่ง แต่ว่าเฮาเฮ็ดเพื่อฝึกกำลังจิตตัวเอง ให้อยู่ในสิ่งที่มันเป็นกุศล แต่บ่เป็นกุศลมันบ่เป็นเด้ แนวหมู่นี้ เข้าใจบ่ล่ะ จั่งซั้นแหละ ทรงฌาน เจริญฌาน หนึ่ง สอง สาม สาม สอง หนึ่ง ไล่ขึ้นไล่ลง เฮ็ดเล่นไปมาอยู่นี่แหละ ให้มันคล่องในการเข้าในการออกตั๊ว ในการทรงนั่นแหละ รักษาอารมณ์นั่นแหละ เป็นเครื่องเล่น แต่จริงมันเยอะกว่านั้นนะ แต่สิเยอะกว่าใดอีกแล้ว ตัวเอาอาการปีติให้กายลอยมันก็เป็นของเล่น เฮ็ดเล่น เฮ็ดไปนั่นแหละ คือธรรมดาล่ะ เฮาบ่เคยชิน มันก็ตกใจมั่งเป็นธรรมดา เฮ็ดดูเข้า ดูเข้า มันก็เป็นของมันเท่านั้นนะ สิย้านอิหยังนะ เฮ็ดโลด ตอนนี้พวกอันเณรต้นกับเณรปุกมันพากันฝึกกัน ว่าสิขึ้นยามใดก็ตกใจ โอ้ย เนาะ สิว่ากูสิอนุญาตบอกแนวจั่งซี้ได้ ตกใจหาแม่มึงบอกเนาะ ถ้ากันเฮ็ดให้มันได้ตา เฮ็ดเล่นๆ เฮ็ดใจเบาๆ ว่างๆ ว่างๆ เฮ็ดเล่น เฮ็ดคือจั่งสิใส่ใจก็บ่แม่น บ่ใส่ใจก็บ่แม่นแหม เนี่ยมันจั่งเป็นดอก ถ้าสูย้านสูลงมาบ่ได้ สูก็อยู่ทางในกุฏิตั๊ว มันต่ำสังกะสีเติง มันสิตกลงมาเอาเองดอกเว้ย มันบ่ได้สูงแหม กุฏิก็เลยเนาะ น่ะ เฮ็ดไป เป็นเครื่องเล่น เครื่องอยู่ อันนี้เป็นเครื่องอยู่ของอริยะเจ้าทั้งหลาย คือการทรงฌานเจริญฌานก็แม่น ของพวกนี้ก็แม่น มันเป็นกีฬาสมาธิ ฝึกหัด ให้เข้าให้ออก ให้คล่อง ให้ชิน ให้ชำนาญ ภาษา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด มันมียากหยังเด้ แม่นว่าซั่น ก็ของเล่นเนาะ พวกนี้บ่ทันได้แม่นว่าอันนั้นเด้ ก็พวกสมาบัติ 8 นี่นะ แบบฤาษีชีไพร หรือว่าคนผู้ใดก็ซ่าง เขาก็ยังฝึกได้คือกันนั่นแหละ แม่นบ่ล่ะ พู้นตัวอริยะแท้ๆ ตัวถอนอัตตาตัวตนพี้เด้ ตัวอริยะนั่นนะ มันในฌานสมาบัติ 8 บ่ว่าสิเป็นพระอริยะหรือบ่เป็นก็ซ่าง คืออันเดียวกัน แต่ว่าผู้หนึ่งเป็นอริยะไปแล้ว ผู้หนึ่งบ่ทันเป็นนี่ มันเลย เขาเจ้าเลยว่ามันเสื่อม เสื่อมเพราะว่าหยัง เสื่อมเพราะว่าเหตุ เพราะว่าความโลภ รู้จักบ่ล่ะ โลภอยากได้ชื่อเสียง โลภอยากได้เงินทองเขา อยากให้เขายกย่อง หลายๆ อย่างในโลกนั่นแหละ อย่างมันว่าซั่น มันเลยเสื่อม จิตโลภหน่อยๆ หนึ่งมันก็ใช้ผลบ่ได้แล้วนะ คำว่าเสื่อมก็บ่แม่นเสื่อมสลายไปเลยดอก บ่แม่นว่าสิฝึกใหม่บ่ได้ดอก จักว่าล่ะ คือพระพุทธเจ้าเฮาก็เคยเกิดเป็นฤาษีบำเพ็ญเพียรอย่างได้สมาบัติ 8 แสดงฤทธิ์อภิญญา 5 เห็นบ่ แต่ว่าถืกหญิงผู้หนึ่ง ซึ่งเป็นเมียของกษัตริย์ จักว่าล่ะ มาล่อเพื่อให้ฌานเสื่อม ด้วยการวิธีบูชายัญ ฆ่างัว ฆ่าควาย ฆ่าแพะ เข้าใจบ่นี่ โดยว่า ถ้าท่านเป็นผู้นำในการบูชายัญ เพื่อให้เกิดบ้านเมืองอยู่ดีมีสุข เฮานี่ ตัวเพิ่นเองนั่นแหละ สิมอบร่างกายให้ จักว่าล่ะ สินอนนำดอก นั่น เพิ่นได้เห็นก็ปึ้งคือกันนั่นแหล้ว เขาก็มาเอางัว เอาควาย เอาแพะ เอาแกะ อย่างละ รวมแล้วเป็นอย่างละ บ่แม่นอย่างละ รวมแล้วเป็น 500 อย่างนั่นแหละ เพิ่นก็ถือมีดออกมา เพิ่นสิพาหมู่บูชายัญ เพราะว่าเพิ่นเห็นแก่กามนี่ บัดนี้ฌานมันเสื่อมเด้ รู้จักบ่นี่ เพราะว่าเหตุ เพราะว่าด้วยความ เพื่ออยากได้ให้มันสมใจราคะ รู้จักบ่นี่ เฮ็ดด้วยความยินดีพอใจ แต่ว่าโกหกผู้อื่นว่าสิทำ เพิ่นฮู้จริงอยู่ดอกว่ามันมีอยู่ไส การฆ่าผู้อื่นแล้วทำให้ตัวเองได้ดีนั่น บ่มี แม่นบ่ซั่น การฆ่าผู้อื่นแล้วทำให้บ้านเมืองเจริญรุ่งเรือง บ่มี เพิ่นฮู้อยู่เด้ ความจริงเพิ่นฮู้อยู่ แต่ว่าด้วยความเพิ่นอยากนอนนำอีนั่นแหละ นั่นแหละ หรือกินจะมาแล้วกาลืมบ่ได้ สองอีนี่แหละ ในผู้ใดผู้หนึ่งนี่แหละ น่าจะเป็นสตรีผู้นี้ได้เลย งัวมันก็ไห้ขอชีวิต ควายมันก็ไห้ขอชีวิต แพะมันก็ไห้ขอชีวิต ตลอดทั้งสัตว์อื่นๆ นำเด้ แล้วก็มีหญิงนางหนึ่ง สิเป็นแม่ใหญ่พิมพานี่แหละ คือว่า น่าสมเพชเวทนาจริงหนอนี่ บำเพ็ญเพียรมาตลอด 20 ปี เป็นที่น่าเชื่อถือ ผู้ใดมีเรื่องเดือดร้อนสิ่งใด ก็เข้ามาไปสามารถที่จะอาศัยการช่วยเหลือจากท่านฤาษีนี้ได้ ตบะแก่กล้าแล้ว มิน่าเลยขึ้นมาอีก นั่นแหละ มันก็เลยเป็นคู่อาฆาตเพิ่นมาจนเท่าซุมื้อนี้แหละ กิญจมาลิกานั่น นั่นแหละ หลังจากนั้นเพิ่นก็กลับทำฌานให้เกิดขึ้นให้เจริญขึ้น แล้วก็เหาะขึ้นไปสู่อากาศ แล้วก็แสดงธรรม เข้าใจบ่ล่ะ ว่าพวกเฮาน่ะประมาทเกินไป การทำร้ายผู้อื่น การเอาชีวิตบุคคลผู้อื่นมาเซ่นสรวงและบูชา เพื่อจะให้เทพเทวดาทั้งหลายดลบันดาลความสุข ไม่มี การกระทำเช่นนี้ไม่เคยมีมาก่อน เนี่ย เพิ่นก็เลยแสดงธรรมนั่นแหละ ขอโทษชาวบ้านชาวเมืองอย่างเรียบร้อยแล้วก็หนีไปอยู่ภูเขาอื่น บ่กลับมาใกล้เมืองนี้อีก บัดนี้เพิ่นก็ประชุมอดีตนิทานนะ กุมารีคนนั้นกับพระนางพิมพานี่แหละ ส่วนหญิงที่ยั่วอารมณ์ต่างๆ ก็คือนางกิญจมาลิกา ส่วนพระราชานั้นในตอนนั้นก็เป็นพระอานนท์นี่แหละ เนี่ย มันเวียนกันไปเวียนกันมาอยู่นี่เด้ เนาะ จั่งซั่นแล้ว จั่งว่า คำว่าฌานสมาบัติต่างๆ อันเดียวกันเบิด ระหว่างสิเป็นพระอรหันต์ก็ช่าง หรือสิเป็นฤาษีขี้ไพรผู้บำเพ็ญฌานได้เหมือนกัน ฌานสี่ อรูปฌานสี่เหมือนกัน สมาบัติแปดได้เหมือนกัน แสดงฤทธิ์อภิญญาห้าก็ได้เหมือนกัน แต่ว่าสิ่งที่บ่เหมือนกันคือผู้หนึ่งทำเพื่อกิเลสตัณหา ผู้หนึ่งทำเพื่อสงเคราะห์โดยไม่หวังสิ่งใดตอบแทน พวกนี้ทำเพื่อกิเลสตัณหาเจ้าของ เข้าใจบ่ล่ะ จิตที่บ่ดีเพียงนิดหนึ่งมันสิทำให้เกิดความเสื่อมทันทีเลย แต่ถ้ามาเทียบสมัยซุมื้อนี้ก็คือเทวทัตนั่นแหละ เทวทัตก็เก่งเด้ แสดงฤทธิ์อภิญญา เหาะเหินเดินอากาศได้เด้ เฮ็ดไฟไหม้หัวบึมๆ พุ้นเด้ ตอนเหาะเข้ามาในหน้าต่างของอชาตศัตรู แล้วก็เอางูพันเกี่ยวตนเองตัวคอแน่ ธรรมดาบ่ ถือกริชถือดาบ อันนี้มีมือ มีงู มีหยังเกี่ยวพันตัวเอง พอตั้งแต่บอกเหตุการณ์ว่าให้ฆ่าพ่อมั่ง แล้วเพิ่นสิปกครองสงฆ์ เพิ่นสิพยายามหาวิธีฆ่าพระพุทธเจ้ามั่ง ก็เสื่อมเลยเด้นั่น ฌานตัวนั้นก็เสื่อมเลย บัดสิเมือคันย่างเมือเอาเองเด้ล่ะ บัดสิกลับวัดก็ย่างกลับเอาเอง คือบ่เหาะออกบุ เหาะได้จั่งใด ในเมื่อจิตโลภจิตเกิดขึ้นในความตัวนี้แล้ว มันก็เลยเสื่อมนั่นแหละ จริงๆ ก็ฌานเดียวกัน เฮ็ดอันเดียวกัน เพียงแต่อันหนึ่งยึด อันหนึ่งบ่ยึด หมู่เพิ่นเป็นอริยะเจ้าไปแล้ว เพิ่นบ่ยึด เพิ่นเฮ็ดเพื่อสงเคราะห์ อันนี้เพื่อความเห็นแก่ตัวในตัวเอง เพื่อลาภยศสรรเสริญและชื่อเสียงแห่งตน หรืออำนาจ พวกนี้เสื่อม พวกนั้นเขาเจ้าบ่ได้เฮ็ดเพื่ออำนาจหรือธรรมดาศักดิ์ เขาเจ้าบ่เสื่อม ที่จริงตัวเดียวกันนั่นแหละ นะ จั่งซั้น ว่าให้ทุกคนเอาการทรงฌานเจริญฌาน หรือการทำสมาธิให้มันเป็นกิลาสมาธิ ก็เป็นการสั่งสมสิ่งที่มันเป็นกุศลอันหนึ่งคือกันนั่นแหละ เนี่ย เฮาเฮ็ดนี่ เฮาเฮ็ดเพื่อหยัง เฮาเฮ็ดเพื่อสิรักษาจิตของเฮาเองบ่ให้มันออกนอกกาย แม่นเฮาสิกำลูกแก้วหรือพระนี่มันสั่นขึ้น เฮาก็เอาความรู้สึกเกิดในกายคือเก่า โดยเอาอาการของผรณาปีตินั่นแหละ มาใส่ เข้าใจบ่นี่ อาการผรณาปีติทำให้กายสั่นไหว เหมือนกัน เฮาเอาความรู้สึกหน่วงอยู่ในระหว่างหน้าผาก แล้วเฮาก็มาจับให้มันเป็นจุดหนึ่งจิตหนึ่ง อันนี้ก็จุดหนึ่งจิตหนึ่งได้เหมือนกัน เข้าใจบ่ล่ะ เอาอาการปีติ สำหรับพวกเอาอาการปีติของอุพเพงคาปีติ คือการทำให้กายลอยขึ้น ก็พยายามใส่คำตัวนั้นเป็นตัวนำเอา ไอ้หยังคันธาระหยังนั่นแหละ จุลคันธา จุลคันธาระ เป็นตัวนำเอา ก็เฮ็ดเล่นนั่นล่ะ เฮ็ดเล่นซื่อๆ เด้ บ่ได้เฮ็ดอีหลีเด้ เฮ็ดเล่น เฮ็ดพิสูจน์ เพราะว่ามันเป็นของเล่น การฝึกฮู้เห็นนั่นก็ซ่าง ก็เป็นของเล่น เข้าใจบ่ บ่เป็นของจริง แล้วของจริงบ่มี ของมีบ่จริง เนาะ จั่งซี้ ถ้าผู้ใดมี ก็ไปเที่ยวเกิดเที่ยวตายหั้นตั่ว เนาะ ถ้าผู้ใดบ่มีจั่งบ่เกิด บ่ให้ยึดอิหยัง เฮ็ดเล่นซื่อๆ แถวของพวกนี้ พากันฝึกเอาตั่วบัดนี้ ผู้ใดอยากกันได้นั่นก็เอานำเณรต้นนั่นแหละ ครูบาต้น มันติดปากเณร เณรก็เณรแม่งโลดตั่ว อิหยังก็ซ่างงงดอกเนาะ นำเณรต้นเณรปุก ไอ้อิหยังอีกล่ะ พวกบ่อยากเล่นก็บ่ต้องเล่น เท่านั้นตั่ว จักสิเล่นไปหยัง แต่เฮาก็เล่นดีอยู่เด้ เล่นซื่อๆ นี่แหละ มันจั่งม่วน ต้องหาเครื่องอยู่เครื่องเล่นตั่ว ดีกว่าสิไปอยากตีผู้นั้น อยากฆ่าผู้นี้ อยากร่ำอยากรวย อยากโด่งเด่นดัง อยากมีชื่อเสียง อยากมีอำนาจ หมู่นี้ แม่นบ่ล่ะ อันนี้เฮาก็เฮ็ดเครื่องเล่นเครื่องอยู่แต่เฮาแหม แต่แล่นออกไป โอ้ เฮ็ดจั่งใดสิมีเงิน 100 ล้าน 1,000 ล้านเด้ นั่น เอามึงแน่น่ะ วุ่นแน่บัดนี้ แม่นบ่ล่ะ ซั่นแล้ว โอ้ย อยากมีรถคันงามๆ อยากมีเครื่องบินเด้เนี่ย เอาละ ยุ่งแน่บัดนี้ ซั่นแหละ ว่านี่ เฮาหาเครื่องเล่นอยู่ในธรรม อยู่ในธรรมเฮา บ่ให้มันออกไปฟุ้งซ่านเพ้อเจ้ออยู่ไส พวกนั้นก็ฝึกกันเอาตั่ว มันมีผู้ฝึกให้อยู่ดอก ก็เขาสิฝึกให้ว่า พวกผู้หญิงน่ะ อีบูดเด้อ ผู้ใดอยากฝึก พวกนำผู้หญิง พวกอีบูด แต่ว่าเป็นตาเข้ายาก ยากเด้ มันบ่ค่อยยิ้มเด้ ถ้ายิ้มเนี่ยคือคนขึ้นมาจักหน่อยอยู่ แต่ว่ายิ้มดี ควาย งูกินกอง จั่งซั่นล่ะ ขนาดเว้าอยู่นี่ก็ว่ายิ้มได้อีห่านี่ ขนาดเว้ามันยิ้ม นอนหลับอีห่านี่มันก็ยิ้มจักหน่อยนั่นเลย มันคือคนนั่นเลย โอ้ย อีงูพิษ มันอดหัวในใจมันแหละ นะ มันมีหลายคนอยู่ดอก ผู้เฮ็ดเป็นนั่นนะ ผู้ใดอยากฝึกนี่ก็อีบูด ฝึกนำอีบูดเด้อ แต่ว่าพวกเจ้าต้องใจกล้าเด็ดเดี่ยวขนาดนี้ มันสิฆ่าพวกเจ้าเด้ สายตามัน เสียงเงี้ยงใส่มันนั่นพอดี ได้แล้ว แต่ทำหน้าตาเป็นซั่นซื่อดอก ใจมันก็สิคล้ายหน้าตาอยู่จักหน่อย ผู้ใดอยากฝึกก็ฝึกนำมันนั่นเด้อ มันพาเฮ็ด จักว่าล่ะ มันเก่งอยู่เด้อีห่านี่ แล้วให้มันฝึกให้เฮ็ดกระดาษออกจากผ้าแน่ เฮ็ดพระสั่นแน่ มื้อนี้ได้เบิดนั่นแหละ คือพระมื้อนี้มันก็เฮ็ดอยู่ดอก บักจอม อันมันเฮ็ดบ่เป็นดอก อย่าไปถามมันเด้ สิคุยซื่อๆ เด้ เฮ็ดหยังบ่เป็นเด้ ปึกปึกเด้ บักห่านี่ บอกอันหนึ่งแล่นตำอันหนึ่งนี่ พวกผู้หญิงเด้อ เอาผู้นี้แหละ อันอยากฤทธิ์ๆ เดชๆ แน่ อันนั้นอันนี้แปลกประหลาดแน่ ให้อีบูดฝึกให้ ถามมันโลด มันบ่กัดดอก มันพ่นพิษแน่จังไงซื่อๆ ล่ะ มีแต่คนย้าน มีแต่คนย้าน บ่กล้าถาม จั่งซั่นแหล้ว นั่นแหละ ถ้าพวกผู้หญิงก็ให้ผู้นี้ฝึกให้ เฮ็ดให้ พาเฮ็ดตั๊ว พวกพระเฮาก็หลายองค์ดอก เฮ็ดเป็นหลายอยู่ หลวงตาจรมื้อนี้ ปาที่มื้อนี้ ต้นปุก หมู่เณร โอ้ย เป็นเบิดนั่นแหละ ถ้าผู้ใดบ่ทันเป็นจั่งให้เขาฝึกให้เอา พวกอัน นักเรียนเป็นตามาฝึกเอาเด้ นักเรียนมันรู้ได้ฮอดข้อสอบพุ้นเด้ พวกนักเรียนน่ะ หาว่าตั้งแต่อันพวกมาปฏิบัติธรรมเป็นล้าสมัย มันบ่แม่นเด้ มันล้ำสมัย มันเลยสมัยแล้วเด้ อันที่พากันจมอยู่ในกองมูดกองคูถกองกิเลส กองตัณหากองอุปาทานนั่นน่ะ คิดว่าเจ้าของทันสมัยติ มึงเห็นบ่หั่นเขารวย มึงเห็นบ่หั่นเขาได้เป็นเจ้าเป็นนาย เห็นบ่หั่นเขาได้ขี่รถ เขาได้เงินเดือนเท่านั้นเท่านี้ เป็นนั่นเป็นนี่ กองมูดกองขี้เบิดนั่นแหละ จักว่าล่ะ นั่นแหละ นี่เดียวทันสมัย ที่ทันอยู่ทันกินบักว่า ธรรมะนี่มันเลยสมัย มันล้ำสมัยไปเลยเด้ มันธรรมดาเด้ มันเป็นของใหม่ จักบ่ล่ะ พวกของเก่าคือเที่ยวเวียนว่ายตายเกิด เป็นงัวมั่ง เป็นควายมั่ง เป็นหมามั่ง เป็นขี้เข็บ เป็นแมงงอดมั่ง เป็นแมงอีเต่ามั่ง เป็นแมงอีด เป็นแมงหีควายมั่ง เนาะ เป็นงูลวกเสือกมั่ง เป็นงูปลา งูตาแหมั่ง นี่ของเก่า จักบ่ล่ะ ดีแน่เกิดมาเป็นคนแน่ แต่ว่าเป็นคนรวยก็รวยเถอะ รวยก็รวยมาตายนั่นแหละ เที่ยวเวียนว่ายตายเกิดอยู่นี่หนึ่ง อันแนวที่บ่เวียนว่ายตายเกิดนั่นแหละ ของใหม่ เข้าใจบ่ล่ะ ของล้ำสมัยเบิดนั่นแหละพวกนี้ หมายถึงว่าพากันเล่น หมู่พระเณรเฮาก็พากันเล่นไป เฮ็ดเล่นไปนั่นแหละ เณรน้อยก็จั่งซี้ ตะกี้เขามันอยู่ตัว เขามาซุมกันหลายๆ เขาเล่น เขาเฮ่เฮ่กัน ของเล่นเขาเนาะ มันบ่แม่นของจริงดอก ของเล่นเด้ แนวหมู่นี้ ถ้าผู้ใดอยากเห็นผีเห็นสางแน่ก็ทรงฌานตัวนี้ จตุนโลมแน่ ใส่คำบริกรรมคือกันนั่นแหละ เข้าใจบ่ล่ะ เพ่งเข้าไปกำหนด จิปิเสขิ จิปิเสขิ มันก็ไปเห็นเองดอก เข้าใจบ่ล่ะ บาดมันยืนเพิ่งเบิ่งตำหน้าอยู่หั่นน่ะ มึงตาย ตาสินเจ้าอยากเห็นบ่เดี๋ยวนี้ บ่ เจ้าบ่หาตะว่าก็ได้เนาะ เจ้าบ่หาตะท่องอิหยังก็ได้ ขึ้นไปเลยไปนี่แหละ คนมันย้าน มันกับผีบักใหญ่เบิ่งๆ มาโลดแหล้ว กับผีความคิดเจ้าของนั่นเด้ หั่นนี่ นั่นเนาะ นั่นแหละ โอ้ย เยอะแยะ แนวอันเครื่องเล่นเฮานั่นน่ะ ตะกี้เฮายังว่า โอ้ เลียโตนคนเด้ซื่อๆ บัดนี้กูเสียสละดอก บัดนี้ อันเดี๋ยวเขาสิหาว่าอันนั้นอันนี้ แล้วแต่หีแมงโลด บัดนี้เนาะ อันแล้ว คนที่ทรงฌานไปแล้ว จตุนโลมไปแล้ว จั่งซี้ ง่ายๆ นะ หูสิได้ยินไกล ตาสิได้เห็นไกล ก็แล้วแต่สัมผัสนั้นนี่หลายอย่าง นั่นแหละ เครื่องเล่นเฮาเยอะแยะ บ่ทันพาเล่น เดี๋ยวนี้สิพาเล่นแล้ว หมู่อันพวกพระเณรเฮาก็มีผู้เป็นอยู่แล้วก็สอนเขา แนะนำกัน ส่วนพวกผู้หญิงก็อีบูด แนวหมู่นี้ พวกอันชำนาญในทางนี้มีอยู่ ตาสินนั่นชำนาญในทางแล่นเท่านั้นล่ะ บ่ได้ทางใด ผีบ่ทันได้มาอยู่ ถุงยาง ลมพัดถุงยางจั่งซี้ก็หูหลูบคักแล้ว โอ้ย จักสิให้คาถาใดเหลว เสือเผ่นเนาะ เอา สมาทาน